వెల్కమ్ టు లక్ష్మీ ఛానల్. ఈరోజు ఈ వీడియోలో జలుబు దగ్గును ఇంట్లోనే తగ్గించుకునే ఒక మంచి హోమ్ రెమెడీని చెప్పబోతున్నానండి. చాలా అంటే చాలా బాగా యూజ్ అవుతుంది. ఈ టీ పేరే జింజర్ అండ్ టర్మరిక్ టీ అండి. చాలా యూజ్ అవుతుందండి. మీరు మీ ఇంట్లో తప్పకుండా ట్రై చేయండి. ఇక మనం లేట్ చేయకుండా వీడియోలోకి వెళ్ళే ముందు మీకు కానీ ఈ వీడియో నచ్చినట్టయితే ఒక లైక్ చేయండి. కొత్తగా చూస్తున్నట్టయితే సబ్స్క్రైబ్ కూడా చేసుకోండి. మీ ఫ్రెండ్స్కి రిలేటివ్స్ కూడా షేర్ చేయండి. ఇక మనం లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. జింజర్ అండ్ టర్మరిక్ టీ ప్రిపేర్ చేసుకోవడానికి 1 ఇంచ్ అల్లము, 1/2 ఇంచ్ దాల్చిన చెక్క, ఒక యాలుక, 3 లవంగాలు, మిరియాలు వచ్చేసి ఒక 10 నుంచి 15, పసుపు ఒక 1/2 స్పూన్ తీసుకున్నానండి. తీసుకొని వీటిని కూడా మనము మిక్సీలో వేసుకొని కచ్చాపచ్చాగా గ్రైండ్ చేసుకోవాలి. మిక్సీలో వేసే ముందు అల్లాన్ని నీట్గా బాగా కడిగేసుకొని పై చెక్కు తీసేసి పెట్టుకోండి. ఈ విధంగా చెక్కు తీసేసిన తర్వాత ఒక చిన్న మిక్సీ జార్ తీసుకొని అందులో అల్లాన్ని చిన్న చిన్న ముక్కల కింద కట్ చేసి వేసుకోండి. ఇప్పుడు చూపించిన అవన్నీ కూడా ఇందులోనే మిక్సీ జార్లో వేసేసుకొని మనము గ్రైండ్ చేసుకోవచ్చండి. చాలా ఫాస్ట్గా ఈజీగా ఇంట్లోనే ప్రిపేర్ అవుతుంది. మనము అన్నీ కూడా విడివిడిగా వేసుకొని దంచి వేసుకోవచ్చండి. అలా చాలామందికి బద్ధకం అనేది ఉంటుంది కదా, దానివల్ల చేసుకోకుండా ఉంటారు అనే ఉద్దేశంతో నేను ఒక చిన్న మిక్సీ జార్లో ఇవన్నీ వేసుకోవడం వల్ల మనకు పని అనేది చాలా సులువైపోతుందండి. ఎవరైనా చేసుకోవచ్చు, చాలా సింపుల్ అనిపిస్తుంది కాబట్టి. కానీ కంపల్సరిగా ఈ విధంగా తాగడం చాలా మంచిదండి. హెల్త్కి అనేది చాలా మంచిది. జలుబు దగ్గు అనేది బాగా తగ్గిపోతుంది. ఇప్పుడు కచ్చాపచ్చాగా గ్రైండ్ చేసుకుందామండి. చూడండి, ఈ విధంగా మనం ఈ విధంగా గ్రైండ్ చేసుకోవడం వల్ల ఇందులో ఉన్న సుగుణాలన్నీ మనకు వాటర్లోకి బాగా వచ్చేస్తాయండి. మరి చిన్న చిన్న ముక్కల కింద కట్ చేసి వేసినా అంత బాగా రాదు. ఈ విధంగా వేసామంటే చాలా బాగా వస్తుందండి. ఇప్పుడు స్టవ్ మీద ఒక బౌల్ పెట్టుకొని అందులో ఒక గ్లాస్ వాటర్ యాడ్ చేసుకున్నానండి. యాడ్ చేసుకొని ముందుగా గ్రైండ్ చేసి పెట్టుకున్న అల్లం మిశ్రమాన్ని కూడా ఇందులో యాడ్ చేసుకొని లో టు మీడియం ఫ్లేమ్లోనే మనము 10 నిమిషాల వరకు బాగా మరిగించుకోవాలండి. ఇప్పుడు మిక్సీ జార్లో కొద్దిగా వాటర్ యాడ్ చేసుకొని వాటిని కూడా బాగా మిక్స్ చేసుకొని ఇందులో యాడ్ చేసేసుకున్నానండి. మరి హై ఫ్లేమ్లో మాత్రం అస్సలు మరిగించకండి. మనం 10 నిమిషాల వరకు తప్పకుండా లో టు మీడియం ఫ్లేమ్లోనే పెట్టుకొని మరిగించుకోవాలండి. అప్పుడే మనకు ఇప్పుడు వేసిన వాటిలో ఉన్న సుగుణాలన్నీ వాటర్లోకి వచ్చేస్తాయండి. చూడండి, బాగా 10 నిమిషాలు మరిగించేసుకున్నాము. బాగా 10 నిమిషాలు మరిగించుకున్న తర్వాత ఇప్పుడు మనము స్టవ్ అనేది ఆఫ్ చేసుకోవచ్చండి. ఆఫ్ చేసుకొని హనీ మరియు లెమన్ జ్యూస్తో మనము సర్వ్ చేసుకోవచ్చు. ఇప్పుడు సర్వింగ్ గ్లాస్ తీసేసుకున్నానండి. తీసేసుకొని ఇందులో 2 స్పూన్ల హనీ వేసుకుంటున్నాను. హనీ మీకు ఇష్టం లేకుంటే 1 స్పూన్ అయినా వేసుకోవచ్చండి. కానీ కంపల్సరిగా మాత్రం వేసుకోండి. హనీ కూడా చాలా మంచిదండి మనకు. వీటి కాంబినేషన్ మొత్తం కూడా మనకు చాలా బాగా యూజ్ అవుతుంది. ఇప్పుడు ఒక స్ట్రైనర్ పెట్టేసుకొని మనము ముందుగా మరిగించుకున్న జింజర్ అండ్ టర్మరిక్ టీని ఫిల్టర్ చేసుకుందామండి. చూడండి, ఈ విధంగా ఫిల్టర్ చేయడం వల్ల ఇందులో ఉన్న పిప్పి మొత్తం పైకి వచ్చేస్తుందండి. చూసారు కదా, ఈ విధంగా ఫిల్టర్ చేసుకోవాలి. వీడియోలో చూపించిన విధంగా ఫిల్టర్ చేస్తే పిప్పి మొత్తం బయటికి వచ్చేస్తుందండి, పైనే ఉండిపోతుంది. ఈ టీ అనేది మనకు చాలా టేస్టీగా ఉంటుందని మాత్రం చెప్పలేనండి. కొంచెం ఇబ్బందిగానే ఉంటుంది కానీ తాగడానికి మరి అంత ఇబ్బంది ఏమనిపించదు, తాగొచ్చండి. అలా అని చాలా బాగుంటుందని మాత్రం చెప్పలేను. ఏవైనా సరే మన హెల్త్కి మంచిది అనేటివి కొంచెం కష్టంగానే ఉంటుందండి తాగడానికి. కానీ కష్టమైనా సరే ఇష్టంగా తాగక తప్పదండి. ఇప్పుడు ఒక 1/2 లెమన్ తీసుకొని ఈ విధంగా జ్యూస్ని పిండేసానండి. పిండేసుకొని మనము వీటన్నింటిని కూడా బాగా మిక్స్ చేసుకోవాలండి. మిక్స్ చేసుకొని మనము సర్వ్ చేసుకోవడమే. డైలీ మనము 2 టైమ్స్ తీసుకోవడం వల్ల చాలా బాగా యూజ్ అవుతుందండి. అర్లీ మార్నింగు ఇంకా నైట్ పడుకునే ముందు తాగారంటే చాలా బాగా యూజ్ అవుతుందండి. అంతే ఫ్రెండ్స్, చాలా సింపుల్గా మనము ఇంట్లోనే జలుబు దగ్గును తగ్గించుకోవడానికి ఈ విధంగా హోమ్ రెమెడీని ప్రిపేర్ చేసుకోవచ్చండి. ఈ జింజర్ అండ్ టర్మరిక్ టీ చాలా బాగా యూజ్ అవుతుందండి. మీకు కానీ ఈ వీడియో నచ్చినట్లయితే ఒక లైక్ కూడా చేయండి. కొత్తగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ కూడా చేసుకోండి. మీ ఫ్రెండ్స్కి రిలేటివ్స్ కూడా షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.